আসসালামু আলাইকুম এভরিওয়ান, আশা করি আপনারা সকলে ভালা আছইন। আমি আলহামদুলিল্লাহ, আলহামদুলিল্লাহ আমরা সকল ভালা আছি আপনারার দোয়ায়। তো আজকে আর একটা ব্লগ লই আইছি। আর কোনানো যাইরাম, কই যাইরাম, কিতার লাগি যাইরাম, সবটা আপনারা যদি ব্লগ পুরাটা দেখইন, আপনারা ফুল ভিডিও দেখইন, তাহলে বুঝতা পারবা যে কই গেছি। আমরার লগে থাকউক্কা আর ভিডিওটা এনজয় করউক্কা। সো আপনারারে কইলাই কই যাইরাম। মিষ্টি শপো যে জাগাত হামাইছি আপনারা বুঝতা পাররা, আর অলরেডি আপনারা জানিলাইছইন কিবা। আর অখন রামাদান মাস, সো একজনরে ইফতারি খাওয়া আর একজনরে ইফতারি দেওয়া, আসলে দুইটাও আমরা রামাদান মাসে সবসময় করি আই। আর যদি ভাই বইন থাকইন তে তো আরও ভালা, ভাইয়াইন্তে বইনাইন্তর বাড়িত না ইফতার দেইন, কিন্তু জানরা। আর ইটা সুন্দর আর কি, যেনে ইটা দেওয়া তো জরুরি নায় বা কিচ্ছু নায়, বাট একটা সুন্দর সকল ফ্যামিলি মানুষ, বড় ভাই, বড় ভাবিন, ছোট ভাই, ছোট বইন সকল একলগে দোলা অইন আর এনজয় করইন ভিডিও, সরি, ইফতার খানি একলগে খাইলা এক সুন্দর আর কি। সো আজকে আমরার এক নন্দর ঘরো যাইরাম কিতা ইফতার লইয়া। সো আমরা মিষ্টি শপো হামাই গেছি, অখন মিষ্টি কিনমু, মিষ্টি লইয়া তারার ঘরো যাইমু সকল। আর কিতা করমু, কিতা কিতা লইরাম, কিতা কিতা নিরাম, সবটা আপনারা দেখতা পারবা ভিডিওর মাঝে। আসলে একটা ভিডিও বানাইতে গেলে, বাক্কা লম্বা অই গেছিল ভিডিও, এডিট করতে করতে ছোট করছি খুব কষ্ট করিয়া। সো প্লিজ আপনারা ভুলবা না ফুল ভিডিও দেখতে। সো খালি তো মিষ্টি নিলে তো আর অইতো নায়। আসলে আমার যে বড় জাল, বড় ভাবি, তাইন খুব সুন্দর করিয়া যতটা থাল অকল বানাইছইন, আপনারা দেখতা পারবা লাস্টেদি ভিডিওর মাঝে। তো আসলে এক সুন্দর আর কি, ফ্যামিলি সকল একলগে অইলাম, রামাদানো খুশি করলাম আমরা। আর ওটার লাগি আর কি বেশি করা। আসলে মায়া ভালোবাসা ওটা থাকি তো অয় না নি। তো আসলে আমরা একটা সুন্দর ফ্যামিলি, সকল আমরা মিলেমিশে খুশি বাসি অইয়া থাকি সব সময়, সকল সময়। খালি রমাদান নায়, সব সময় আমরা অলাখান থাকি, আলহামদুলিল্লাহ। আর সকলে দোয়া করবা আমরার ফ্যামিলি সকলর লাগি। তো দেখতে থাকউক্কা কিতা কিতা আমরা মিষ্টি, জিলাপি, এরপরে আরো যেটা আছে আর কি, সুইটস যেটা আছে, মিষ্টি যেটা নেই, তো সকলটা দেখতে থাকউক্কা আপনারা, আর ভিডিও এনজয় করউক্কা। আসলে যে সুন্দর লাগে, যেনে ডিফারেন্ট ডিফারেন্ট মিষ্টি এখানোর মাঝে, কত করা কালারফুল, ভালা লাগের করে তুলছি আরো। আর যে মজার মিষ্টি ই শপর মাঝে মিলে, তো জানি না সকলে আনইন নি ই শপ থাকি। আমরা যে সময় ইফতারি বা কেউর ঘরো যাই, সব সময় ও শপ থাকি আমরা কিনি। সো সকলটা রেডি অই গেছে, এখন পয়সা দিবার টাইম অই গেছে, মনি দিয়া আমরা পে করি, আমরা বার অই যাইমু। শেষ অই গেছে মিষ্টি টিষ্টি সকলটা লইয়া, এখন আমরা যাইমু গি তারার ঘরো। আইছি তারার ঘরো, তারার ঘরো আইতাম, আমার নন্দর ঘরো। আসলে আলহামদুলিল্লাহ, আমরা বালাক্ত আইছি, মাশাআল্লাহ, খুব সুন্দর তারার ঘর। সকলটা আপনার লগে তুলিয়া ধরমু। তো দেখউক্কা, আমার নন্দর ফুরিন যেনে, তারা যে সুন্দর করিয়া একটা কিতা বানাইছইন। আর দেখউক্কা, বড় ভাবি কিতা কিতা আনছইন, থাল বানাইয়া। যেনে বড় ভাবি মনে কররা ননন্দর কিতা কষ্ট অইতো না ঈদর লাগি, তে সবটা বানাইয়া আনিলাই। আসলে মায়া ভালোবাসা কইলাম না নি, ওটা থাকিও। সো বড় ভাবি খুব মায়া করিও আনছইন, যেনে বইনর লাগি লইয়া যাইগি। খালি বড় ভাবি খালি তানরে করইন না, সকলরে আমরারে মায়া করইন, মাশাআল্লাহ। সো সবর ঘরো যাইতে অইলে তাইন ওটা করইন আর কি। সকল সময় আমার ঘরো আইতে সময় আমার লাগি কততা লইয়া আইন। সো দেখতা পারছইন, যেনে বুঝো, আমরা বুঝি আর কি মনে মনে যেনে কষ্ট করতা নি, যেনে ঈদর সময়। তো ওলাখান কজন আছইন আর কি। আছইন বালা বুরাই মানুষ অকল, বাট আলহামদুলিল্লাহ, আমরা খুব মায়ার মানুষ অকল, এর লাগি আমরা এক্সট্রা যারা বেশি মায়া করি আর কি সকলরে। তো দেখতা পাররা আসলে যে সুন্দর ঘর আর যে বড় গার্ডেন। দেখতা পাররা তারা কিতা ই সাইড নিউ করি বানাইছইন আর কি। সো আপনারার লগে ই রুমটা তুলিয়া শেয়ার করলাম আপনারার লগে। খুব সুন্দর অইছে আর যে ভালা লাগে, দেখতে যে ভালা লাগে। রিয়েলি নাইস, যে সুন্দর করি তারা সবটা সাজাইয়া থইছইন আর কি, অত সুন্দর করিয়া। আর যে nice and clean, tidy সবটা করা, যে সুন্দর করি করছইন, মাশাআল্লাহ, খুব সুন্দর লাগে তারার ঘরটা। ভালা লাগছে আসলে, ঘর সুন্দর বা সবটা সুন্দর অইলে আর কি, খাইতে বইতে বা গফ করতে ভালা লাগে আর কি, যে কোনো জিনিস যদি সুন্দর অয়। रहमत का सिला है। तेरा शुक्र खुदा है, महीना मिला है रोज़ादारों की ये रहमत का सिला है। आया रमज़ां रहमत वाला, तेरी इनायत या अल्लाह, रोज़ा रखने की हिम्मत तू हमको दे, हमको दे। आया रमज़ां रहमत वाला, तेरी इनायत या अल्लाह, रोज़ा रखने की हिम्मत तू। তো আপনারারে দেখাইছি খালি সবটা কি যেন কিনি আনছি মিষ্টি ওটা। তো আপনারারে অখন খুলিয়া দেখাইমু কিতা কিতা আমরা আনা অইছে আর কি তারার ঘরর লাগি। আর অলরেডি দেখিলাইছইন তো আমরার বড় ভাবি থাল ওটা বানাইয়া আনছইন, কিতা কিতা জিনিস দিয়া আসলে দেখাই দিছি আপনারারে। অখন যেন আমরা মিষ্টিও আনছিলাম, তো ওটাও দেখাইলাম আপনারার লগে। তো সকলতা পরে আলহামদুলিল্লাহ খুব সুন্দর এনজয় অইছে, যেন অতটুকু আপনারার লগে দেখানি আমার যেটা শেয়ার করার আর কি ওটা শেয়ার করলাম। আপনারা জানাইবা কিলাখান অইছে আর বা কিলাখান ভিডিও ভালা লাগছে নি। তো এখানে মাঝে কিছু নাইছি দেখলাম তারা সবটা রেডি করি দিরা বড় ভাবি, বড় ভাবি, আমার ভাতিজা বউ, তাইন ওটা লইরা, সকলে সবটা করাত কামো বিজি আর কি। আর আমি আছি আমার ভিডিও করাত, আমার চিন্তাত আমি আছি, সকলর চিন্তাত সকল, তো আমার চিন্তাত আমি। তা আনছইন ভাবি জানি ওটা বিনা করা। এটা দেখলাম আমরার দুলাভাই যে তাইন কিতা কররা, তাইন হেল্প করা, সকলে সব সময় আর কি ইফতারের সময় সবে সবে হেল্প করিলে কুইকলি অই যিত। দেখলাম কতজন লাগছে, আমি আছি আমার চিন্তাত, কইলাম না আমি ভিডিও করাত। তো সবে সবে কাম লইয়া বিজি। কেউ সালাদ লইরা, কেউ লেম্বু কররা, কেউ ফ্রাই কররা, কেউ পোলাও বানাইরা, কিতা করা লইরা। তো একজন আছি আমরা একথা করাত, আর আমি ভিডিও করাত। আমারে তারা কইরা, "তুমি ভিডিও করো, তুমি কিছু করা লাগতো নায়।" তো ইফতারর অই যার করি সবটা রেডি অই যাইরো। তো কুনুখানো গেলে আমারে বেশি মায়া করইন, আমারে কিছু করবার লাগি দেইন না, কইন, "তুমি ইউটিউবার আইছো, তুমি কিতা করো, তুমি তুমার কাম করো।" তো আলহামদুলিল্লাহ, আমি যে খুশি, তারা আমারে অলাখান যেন মায়া করইন। তো দেখতা পাররা দুইও রুমে নানি, এক রুমো আমরা বেটি মানুষ অকল বইমু, এক রুমো আমরা বেটা মানুষ অকল বইবা। তো হয় তারা গার্ডেন নানি বারইয়া তুরা তুলিলাই যে সুন্দর লাগে জানি, মাশাআল্লাহ, যে ভালা লাগে দেখতে। सजदे में हम अपने सर को झुकाएंगे। आया रमज़ां रहमत वाला, तेरी इनायत या अल्लाह। एशक सावन रिकॉर्डिंग स्टूडियो, हरसिद्धि। So সো সকল রেডি করিলিরা যেন কুন সময় টাইম অইতো ইফতারর, আর খাওয়া অইতো। এখানে আমরার ভাতিজা বউয়ে যে সুন্দর করি থালা সাজাইছইন, ফ্রুট ওতা দিয়া কাটিয়া। সবতা রেডি অই গেছে, দেখরাম আইয়া রুমো। বড় ভাবি আইছইন চিকেন ওতা লইয়া। একজনে কথা করা থাকি বিজি। ভাবি বানাইয়া আনছইন ওতা নিজর আত দিয়া, যে মজা অইছে আসলে, আলহামদুলিল্লাহ। সবতা খাইলাইছি তো আমরা। ইটা আমি নিছলাম বানাইয়া। সো ইফতার টাইম অই গেছে, এখন সকলরে লইয়া দিবার টাইম অই গেছে। তো আমরা সব সময় কই নানি, বড় ভাবিরে কই যেন তাইন বাটিয়া দিবার লাগি, তাইন খুব সুন্দর করি নাইসলি সবতা বাটতা পারইন, সকলে সেম সেম নানি। তো তাইন সব সময় করইন ওটা। সো আমার ভাতিজা বউয়ে দেখউক্কা এখন লইবা ওতা আমরার লাগি, আর ইনো চিলড্রেন অকলর লাগি থুড়া থইছইন, যারা রোজা আছলা না, ছোট ছোট হুরুতাইন, তো তারার লাগি অনো লইয়া থইছইন আর কি। তো আলহামদুলিল্লাহ, খুব মজা অইছে। আর যে মায়া করছইন, thank you so much. আমার যে ননদ, তানরে thank you, special thank you তানরে দিরাম। তাইন কষ্ট করি, মায়া করি, অততা আমরার লাগি যেনে বানাইছইন, আসলে কইবার মতন নায়। তান লাগি বেশি বেশি করি আপনারা দোয়া করবা, তান ফ্যামিলির লাগি, তান চিলড্রেনর লাগি, তান হাজবেন্ডর লাগি, সবর লাগি, তারার ফ্যামিলি সবর লাগি বেশি বেশি করি আপনারা দোয়া করবা, যাতে অলাখান আমরারে সবসময় খাবাইতা পারইন, আর কিতা করতা পারইন। আসলে খুব মায়ার মানুষ, আর মায়ার মানুষর কান্দাত গেলে আসলে যে ভাল লাগে। অত আজকে আমার ভিডিওর মাঝে। আপনারা যারা নিউ আছইন তারা কিতা করবা, সাবস্ক্রাইব করবা আর শেয়ার করবা ফ্যামিলি এন্ড ফ্রেন্ডসর লগে। তো আমরা ইফতার করিলাই, ইফতার টাইম অই গেছে এখন। লাস্টেদি আমরা গিফট কিতা পাইছি আপনারা দেখবা, আর বড় ভাবি গিফট কিতা আনছইন। সো তা আমরার ভাতিজা বউ একটা একটা করি দিরা সবরে। آیا رمضاں رحمت والا، تیری عنایت یا اللہ، سجدے میں ہم اپنے তো শেষ অই গেছে। এখন অতখান রইল। আজকের ভিডিওটা যদি ভালা লাগে তে লাইক দিবা, কমেন্টস করবা, শেয়ার করবা। সকল ভালা থাকবা, হ্যাপি থাকবা, খুশি থাকবা, আমরার লাগি দোয়া করবা। শেষ করিলিমু ভিডিও। আল্লাহ হাফিজ এভরিওয়ান, আসসালামু আলাইকুম। روزہ رکھنے کی طاقت دے، ہمت مجھ کو یا اللہ، سجدے میں ہم اپنے سر کو جھکائیں گے۔ آیا رمضاں رحمت والا، تیری عنایت یا اللہ۔ SM Sawan Recording Studio, Harsiddhi.